예. 내 인터넷이 좀 구린다는 점이야. Let's go. Do this. 야 바퀴가 왜 느렸다가 빨라지냐 이거 그거네 이거 하울의 무빙이 지린 섬 이거. 하울의 무빙이 오지는 성. 좀 많이 기다려보자. 메이플 스토리. 도리. 메이플 어. 됐어. 역시 메이플은 갓겜이야. 역시 같이 하고냐? 야! 김인가? 미친놈아. 야, 김인가? 하고 있냐고. 오. 안녕? 안녕하세요. 안녕하세요. 올리버스 미더스입니다. 스탑. 나 웨이. 인간아, 넌 여기, 인간아 나 할 말이 여기 있어. 넌 여기 들어가는 게 야, 맞아. 술 먹자 했잖아. 슈퍼 아이돌리 쇼 동동맨이 야, 총. 아, 야, 인가, 오케이. 스트레이트. 그러고 뒤져. 일단 아우라 이만. 얘들아 샷건 헌터맨 어쩌라고 매번 병신. 나이스. 인간이가 미쳤어. 욕. 안녕. 너랑 살아야지. 뭘 뻔하봐. 야야야 당해. 야. 에이요. 너는 귀야. 네가 나가지. 예! 에이요. 야, 그냥, 난 빠꾸가 없다, 이제부터. 야, 쳤다. 네가 야. 할아버지. 예. 로스트. 쇼미더 머니. 작전. 유. 너 개쩌로. 쫄. 야, 에임, 야. 인간아, 너가 다 죽였어. 씨발. 너가 죽였어. 야, 인간형. 첫화, 인간형. 다 죽이다. 인간이 같이 족치서라. 여러분, 인간이 인간이만 필요합니다. 족치시라. 인간이부터 족치고 뭘 합시다. 잠깐만 말고 인간이부터 족치시라. 나발이. 엄마, 브레이크. 야 채널장부터 죽여. 인간 브레이크. 야, 주인장 죽여. 야, 이거다 먹어라. 안녕, 못한다, 이 아까 새끼야. 날려. 야, 래퍼 하자면서 다 죽이냐, 너 혼자. 왼손에는 일단 아이, 그럴 거면 배그를 하자. 오, 용룡이가 이겼네. 영광스러운 죽음을. 인간이가 바뀐 거 같다, 애가. 기분 탓인가? 왜 바뀌어 내가? 애가 왜 사람이 좀 바뀐 거 같아. 다 뒤졌다. 안타까워. 모두가 사람은 패배잖아. 사람이- 네가 죽였잖아. 사람이 언제 죽 아니 내가 우리 서버 주인장의 실체. 내가 먼저 죽여. 사람이 언제 죽는다 그러면은 생각하면 바로 나는 인간이와 탄핵 친구가 혁명을 되었을 진행- 때다. 뭐야, 이거? 여기 어디야? 뭐였더라? 그
헤드맨 줬대. I love. 근데 나 마크맵 하고 싶다. 마크맵. I love. 모드로만 해야 돼요. 그러니까 모두 하고 싶거든. 모드 한다. 그래? 아니 뭐 뷔페야 뭐 에이. 고기야. 저 깨지면 진어. 야, 술 먹자 오, 했잖아. 그렇지. 야, 술 먹자 했잖아. 야, 술 먹자. 야, 술 먹자고. 뭐 마라탕이야 마라탕을. 야, 술 먹자 했잖아. 아우. 잘못했어 안 했어? 나는 뭔데? 나는 뭔데야 이 새끼야. 알았어. 옆에 있던 죄. 흉기다. 탁. 찔렀어? 일부 안 찔렀다. 내구도 달달게 한 잘못이야. 알바? 술 먹자 했잖아. 나 내지. 니지? 너 S10 너 헤드맨이지. 너 헤드맨이지. 인간이 죽어라. 야 얘 헤드맨이다. 죽어라 개인간. 살고 싶다 말해. 열지 마라. 야 이거는 탐욕의 항아리가 아니야. 인간이 항아리다. 얘 딱 초록색이네. 일어나라. 있잖아. 배는 왜 줬어? 열지 마라. 됐다. 오케이. 폭탄 갖고 와. 오케이. 야 헤드맨 끌고 와라. 오 미친. 욕하면 안 된다. 욕하면 안 된다. 아니 욕하면 안 된다. 욕하면 안 된다. 야 얘도. 야, 님들 앞에 그 히히 오줌 발사. 야, 오투. 잠깐만. 야, 지금 오투다, 오투 음료수. 짜먹는 거. 히히 오줌 발사. 히히 오줌 발사. 야, 발로 까, 얘. 발로 까, 그냥. 발로 까, 사커. 뭐하노? 야야야 벌써 부서져. 왜 벌써 부서져? 잠깐만. 거의 인간이급 내구력 그냥. 얘 축구 선수임. 이게 뭐지? 나는 아무것도 못하지. 난 8,500원이야, 8,500원. 어? 야야야야야야야야야야야. 야, 8,500원. 야, 이거 들어. 아, 게이셉. 진짜 뚝띠 안 좋다. 아니. 게이셉. 정신 차려. 게이셉. 안돼. 안몽통. 돈 챙겨야 돼. 야, 이거 진짜 비켜. 내가 난 몸을 가겠어. 이 세계를 구원하겠다. 아이 눈앞이 보이지요. 인간아. 안녕? 인간아 미안해. 재물로 바친다. 김인간 죽었어? 김인간 죽었어. 제발 죽었다고 해줘. 죽었다고 해줘는 뭐야? 내가 죽는다. 잠깐만. 형이 사람을 죽였어. 뭐야 이 새끼. 내가 아까 너 은근 착한 녀석이었잖아. 뒤 맞았어. 형이. 내가 몇 명 죽였어? 뭐지? 형이 한 명 빼고 다 죽였음. 왜? 얘들아 살려줘. 형이 자꾸 브레이커 했잖아. 근데 어떡해. 우와 이 미치겠다. 나 여기 있어. 야, 오줌 발사 지린다. 아 살려주니? 가자. 버리고 가자 그냥. 스시도 챙겼어. 아니 왜 쟤? 얘 축구 선수야, 얘. 축구 선수야, 그냥. 반갑고. 근데 쟤는 불러. 야 소리 한번 지르고 와라 오라고. 아니 인간이랑 그럼 이제 연어 얘는 재물로 우리가- 갖췄는데. 헤이. 야 용렬이 놀라는 거 아니냐? 인간이 지금 입 왜 벌려지고 있어? 뭐야 쟤? 미역국 하나요? 맛있는데. 전략 내지어주고 갔다. 맛있. 아우, 십덕 같아. 미역국 하나 미역이랑 국이랑 겁나 맛있. 에휴 진짜.
애니 보면서 해. 인간아 너 왜 뒤졌어? 예? 야야야 아무거나 하나만. 야 잠깐만 어, 내려. 야 인간이 팔자. 그거고 나와라. 야얘 대가리 좀 줘봐. 아니야 이봉아 내가 미안해. 내가 너무 미안해. 내가 진짜 너무 미안해. 이봉아, 미안할 짓을 하지 말아야지 그럼. 자 둥글게 빙글빙글 돌아가며 춤을 춥시다. 김인간 머리를 치면서 노래를 부르며 랄라랄라 즐겁게 던지자. 야 아무거나 하나만 더 있으면 되는데 진짜 없냐고? 이봉아 진짜 어딜 씨. 봐봐 이봉아 사람이 우리 저기 있잖아. 우리 저기랑 야 용룡이 어딨어? 용룡이하고 용룡이하고 만두 어딨어? 만두 형이 눌러서 빨리 말해줘. 대답. 그럼 용룡이가 지금 살아있어. 용룡이가 지금 이제 만두의 머리를 있어 용님. 가만히 있어봐 임마. 미안해. 오 용룡아 그렇지. 저 아까 나 야, 넌 들어가 심해. 있던 사우나 방에 한 개 더 있던데 밑에 등고. 오케이 만두는 버리고 간다 그냥. 만두는 버린다. 야 특급 수령 오케이. 일어나봐. 야. 일어나. 야 넣는다. 올게. 예? 오케이 넣자. 도망가. 만두는 버린다. 만두 버려. 만두가 뭐지? 이거 응 빨아버려. 오케이 빨아들였구만. 오케이 야 가자. 만두는 버린다. 아, 피 줘야지, 피. 아, 이게 맛있더라. 얘네는 이제 버려. 안 돼. 야 맵다. 엄청 뭐 스파이도 개 많이 먹으면 어떻게 되지 궁금한데. 쇼. 킬안 제발. 주면 게임 던지. 킬안 주면 게임 던지. 킬안 주면 알았어 게임 던지. 알았어. 킬안 주면 게임 던지. 지금 안 돼. 와. 아니 지금 안 넣어진다고. 아이 미친놈 아니요. 오케이. 야 확인했어. 왜 나한테 그래? 절 던진다는데 거기 거리에 이제. 야 만두야 저기 문 열어봐. 평범한 우리 친구야. 야 너무 좋아하는 거 아 행복하다. 새끼인가? 로코다. 촬영 중이야 로코. 미친놈인가? 자 촬영 매뉴얼은 이제 인간이에게 들으시면 되고요. 어이구야. 사람 죽여놓고 평범하게 존나 웃으면서 행복해하는 게 동상 사이코 전문 유튜버 김인간. 야야야야야 용룡아 저기 여기 뚜껑 있냐 그거 천장? 아, 여기 있을걸? 야야 잠깐 기다려봐. 이거. 야 천장 미친 새. 씨발놈 너 뒤져 그냥. 씨발놈 뒤져버려. 너가 죽어? 야. 내가. 야, 분탕 전문 유튜버. 가. 아니 얘들아 야 나는 왜 자꾸 몰라. 애들이 잠궜어. 저는 좋아할 때나 김리무 저주할 야, 거면 우리, 나 좀 야. 도와줘 봐. 오케이. 야 근데 다 날아갔어. 김인간은 그냥 버리고 가자. 아니요. 근데 뚜탄 던진 건 만두야. 아 이거 그거 나발이 다 한테만 왜 그러냐 아닙니다. 넌 안 돼. 몰라 한이 좀 쌓였어 그냥. 얼마? 오케이 알았다 아주 좋았어. 아니 너도 그러잖아. 아니 난 지금까지 하고 있어 아니다. 너 한 대 맞자. 여기를 저주하라 저주 할까 말까 안 해야지 다 죽여버린 건 기억 안 나니? 올해 아니 네가 그렇게 하길래 그냥 뭔가 저렇게 나. 해도 되는구나 한 거지 내가. 야, 부부싸움. I understand? Understand?
내가 왜 이렇게 화났어? 야 진짜 나 그 피 1이나 한번 시도해봤어. 나 그 피가 1이라 가지고. 나 피가 1이라 아 가지고 빨리 한번 좀 시도해봤어. 와라 아이 씨발 아 깜짝이야. 나 던지는다 진짜 던지 어쩌라고 안 물어봤어. 예 출발 가자. 예 출발 김인간의 의견은 묵살한다 나이스. 좋아요. 나이스 아 근데 최악체가 우리는- 힘을 먹어버렸는데. HAZ2를 뛰어넘는 유튜버가 됐다 아니야 이제 한이 좀 쌓여갖고 나는 이제 난 너하고 좋은 관계를 유지하고 싶었어 인가 뒤에 봐봐. 어? 있었네 그래서 여기가- 난 너하고 좋은 관계를 유지하고 싶어서 오케이. 이거 일단 넣자. 야 시작하자마자 넣어버려. 이거를 내부 정리하듯이 꼼꼼하게. 뭔가 우와 땀뽕기당. 비스클레테이라. 그러게. 오케이 문제야. 가자 문제야 빡혀있음. 오예! 에 와요 빡. 예! 야야야 이거 올려. 야 이거 카트 앞쪽에 올려. 이리 와봐. 나 들어줄게. 에. 들어줄게. 이 상태로 올려. 프레스 야 이거 아, 야, 야. 이거 몬스터한테 됐어, 쓰면 됐어, 넉백 됐어, 되냐? 살짝 안 해. 몬스터한테 쓰면 넉백 오케이. 야야야 지렸다. 야야 내가 하지 말아봐. 야 이거 몬스터한테 쓰면 어떻게 돼 이거 선풍기 안 써봤어. 아 이거 한번 내가 타가지고 쏠게. 아 너가 잠깐 저쪽에. 나나 선풍기맨으로 전직한다 체어맨 대신 팬맨이다 팬맨이다 팬맨 이거 나는 왜 던져 야, 알았어 스톱 아니. 당장 스톱 얘가 출발. 부시는 게 맞다. 바람 뭐 샘송 랩. 야 방사기의 해적이다 방사기의 해적 자 여러분들 아니, 선풍기하지 말라고. 하겠습니다. 아이 그만하자 연호야 미안해 아 깨졌네 사이에 못 끼우나? 아니야. 오케이. 야 하얀색. 컴. 야 가자 방사기 가자 야 같이 밀어 좆바 같다 좆대 돌진! 뽀삐야 너 많이 컸구나. 아니 그거를 씨발 만들고 아니 하얀 방석이 그 사거리가 안 나. 뽀삐가 좀 많이 크네. 조용히 하랬더만. 까비. 아니 근데 야 화염방사이 원대학 우리 뽀삐는 안 물어요. 그 대신 사람을 찢어요. 무슨 느낌인지. 야 깜짝아 깜짝아. 아 버려. 야 폐기 쳐보냐. 일로 와봐. 야 일로 와봐. 또 이상한 소리 너 나. 뒤에. 야, 여기 뭐 먹을 거 많은데 근데 여기 먹을 거 뭔 많아 소리야? 아 뒤져 좀! 그래 이씨. 형도 같이 옆에서 그 사이좋게 놀고 있어. 완벽해. 야 너네 조용히 안 하면 내가 너네들 살아나자마자 알았어? 사이좋게 지내. 야 싸가지 없는 게 이씨. 야 인간이 너 후배 교육 따로 안 시켜? 한 번만 기회를 주십시오. 야 후배 교육 따로 안 시켜? 죄송합니다. 반성하겠습니다. 저희 야 빨리 시켜. 방사 이러지 말라 했지 내가. 아 진짜. 왜 그랬어? 아니 부대장님이 왜 그랬어? 아니. 왜 그랬어? 아이 왜 그랬어? 아이. 왜 그래? 왜 그래? 케이스. 왜 그랬어? 자 좀만 기다려봐 저기 아직 뭐 먹을 거 많거든 인간. 야, 너 좀만 기다려봐 여기 두 번째다. 그건 아니야.
만드는 소리가 났는. 이거 야 포인트에서 진짜 자, 사람들이 공포를 느낀다는 11도 상공에서 제가 한번 해보겠습니다. 오 마이 갓. 사람들이 공포심을 느낀다는 11. 아니 돈까지잖아. 아니. 사람들이 공포심을 느낀다는 10. 네가 네 얼굴이 제일 무서워 이씨. 제가 한번 해보겠습니다. 죄송합니다. 저희 기회를 한 번만 주십시오. 저희 카트에다 옮겨다 주세요. 다시는 이해 안 누르겠습니다. 가라 인간형, 가 빨리 체크해 인간형. 인간형 빨리 앞을. 가라 몬스터볼 상대방의. 오케이 인간아 저녁이다. 오케이. 둘 다 반성했으니까 인간이 저녁. 반성했기 때문에 다시 빠르게 가는 거야. 오케이. 한번 넣자 이거. 한번 넣자 이거 그냥. 야 넣자. 거의 다 넣어. 넓게 하자 빨리. 예? 불판 있었으면 환장했겠네. 잠깐만 내가 카세트 플레이어 하나 더 있다. 자 일어나 씨. 일어납니다. 씨. 오케이 희민아 당첨. 가자. 아 싫어. 아 3번만 기회를 주세요. 너는 이제부터- 야 호임 새끼. 야 너도 당첨. 넌 이제부터 나누트다. 너는 장차 오케이. 이 우주를 씹창낼 개새끼가 될 것이다. 전화 소리 뭐야 근데 이거 어. 어디서 들리는 거지? 야. 아 비디오 야, 진짜 테이프 넣어야지. 소리구나. 이게 뭔 소리가 있는데 핸드폰에서 전화 오는데? 맞아. 핸드폰 진동해 이거. 진동? 이거 됐을까? 어? 야 이거 연어 여기 숨어 있다. 야 연어 여기 숨어서 밥 먹고 있는데. 야 ASMR. 내가 제발 할게. 얘들아 연어 숨어서 밥 먹고 있어. 야 이 개새끼야. 야 라면 맛있더라. 야 고자지 누구야? 고자지 야, 누구야? 야, 일로 와, 야, 일로 와. 야, 난데 야, 난데 야 인간형 가서 보고 와. 난데 난데. 아무 말 안 했다. 상대방의 제가 먼저다. 만지가 먼저다. 아니 알바 아니야. 상대방의 헌팅원을 잡아. 자 뭐 있어? 이만이잖아. 알바 아니야 있어? 레전드네. 야, 인간이 인간이 내놔라. 뭐 있어? 넣어야 될 거 아니야. 여기로 가야 돼. 아, 지금 인간이 봐봐. 내 거야. 여기로 넣어야 돼. 아, 인간이 내 거야. 아 공성애자야? 어? 끌어 게이들아. 야, 인간아, 쟤한테 빨리 뭐라 해. 뭘 봐. 아 김연호 저 게이가 말이 많아. 씨발기를. 그대로. 아니 이거 야 이거 빨리 넣어. 용량아 빨리 넣어. 와우. 아우, 이 대가리. 오케이. 소리를 짭. 야 인간이 빼. 야. 진짜 뺐어. 야 이 미친놈. 진짜 뺐네. 야 진짜 뺐. 아니. 야, 여기 빠져 있어. 안돼 이거 선배님. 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 내가 들고 갈게. 야, 선임이 뒤졌어, 이거. 선임 맞짱가. 고기만 패. 선임 어? 맞짱가. 안녕하세요. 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 오. Just got down. Delete your face. Oh, 늙은이 and sure. 고기 하라고 웃어. 애 치웠나? 뭐가 12초기 11, 12, 애 치웠나? 인간이 외롭지는 않겠다.
아 형 여자친구 많이 생겼네. 자 개노자 삼형제. 가만 있어. 동민이는 젠바이. 가만 있어. 어이, 야, 눈 안 깔아? 눈 안 깔아? 눈 안, 오케이. 너는 형은 다- 쓰레기통으로. 쓰레기는 쓰레기통으로. 어디로 움직여? 쓰레기는 쓰레기통으로. 김인간은 안 살리도. 야, 넣자, 빨리. 아니 빨리 가자. 일단 빨리 가자. 어차피 나 두 번째. 어차피 거의 다 털었어, 어차피. 두 번째 나가긴 했고 이거. 넌 입가 갈고는 거야 임마. 가자. 네가 카트 좀 끌고 와, 내가 이제. 아 오케이. 자 난 이제 회피 기동으로 이제. 내가 너보다 선임할게. 띠띠 빵빵. 아까 그럼 내 잠깐만, 여기 이병이고 있다고 내가 좀- 이병이고 저거 누구지? 의자에 있었구나. 일병이고 어디 갔어? 또 야, 용룡이가 임마! 상병인 거야. 아. 여기 하나 있잖아. 2개 있잖아. 뭐야. 어쩌라고. 아, 넣어야 될 거 아니야. 아 병장이지 그냥 병장. 뭐지? 아니, 니붕이보다 연어. 아래야. 야 연어 내가 아니야 연어가 니붕이보다 아래니까 그냥 병장해 그냥 병장. 예. 아싸. 오케이. 아니야 야 연어를 여기야, 설마? 신병으로 하고 니봉이를 아니 연어 새끼 패급에다 둬야 맞는. 아니 아니지. 깜짝아. 아니 깜짝아. 오씨 깜짝아. 아니 깜짝아. 강사자가 오셨는데. 야 어. 후임 네 죄송합니다. 예예예 네. 아 예. 야 아 예. 야 수임모. 신만두 야 이병상 신만두 유모. 아니 깜짝아. 아니 갑자기. 아니 우리 뽀삐 야, 귀여워하고 신랑도. 하고 야 신만두 어? 야 간주 선별 안 돼? 모임 아에 잘못 들었습니다. 니 후임 니 후임 관리해 빨리 신병 왔잖아 관리해 야 연어. 야 안녕하세요. 아 예. 야 너 지금 라면 먹고 있지? 김인간 아 아닙니다. 다 먹습니다. 선임이 말하는데 라면을. 아이, 선임이 말하는데 분대장님 그게 맞아. 분대장님 오셨으니까 분대장님 오셨으니까. 부대장님. 아니, 나 없던 사이에 뭔 일이 있었던 거야. 계급정에서 연어가 10명이고 내가 야 내가 2병이고 낙팀에다 뜬 그 인간이가 1병이고 용룡이가 3병이고 너가 분대장이야. 야, 오케이, 확인했어. 잠깐. 야, 이거 뭐냐? 오. 죽음의 손. 꺼져 어. 우엄마 내가 우엄마 많이 우엄마 오 우리 중대장님을 이씨 야오 미지노 쿠키 잠깐만 야 회상해 미지노 쿠키 이치노카 정부에 일곱 갔다 오야 인가 무슨 로드롤러 해봐 무슨 로드롤러 무슨 개사기야 무슨 저거 카트 자 개사기야. 케이크리슨 카트 개사기야 저거 카트 밀고 다가 오씨 그럼 던져 너안 된다 정말 강했다. 그니까. 존나 야야야 펌 잡지 마. 존나 힘들었던 싸움인 척하지 마십시오. 야야야야 야, 존나 힘든 싸움도 아니잖아. 그냥 씨발. 얘들아 나 어. 개그 몰랐어 나 병장이야 병장 아니 내가 병장이라며. 아 잠깐. 야, 끝. 뭐야 이거는? 나 이 처음 연속- 보는데? 이걸 왜 처음? 우리 방금 했던 맵이잖아. 방금 한 거야? 아 근데 사진이 약간 좀 아이씨. 야 니붕 야, 이 새끼. 야 니붕 나 흑화할 거야. 여러분 너 중대장이야 너 중대장이야 아 나 중대장이야? 영창 군대장이 보낼 수 아니라 있어, 중대장이었어? 너 영창 보낼 수 여러분들. 있어 여러분들 이번 야 유튜브 영상 야 일요일 일병 김인가 구석으로 중대장은 너희에게 실망했다. 똑바로 안 해? 중대장은 똑바로 안 해? 중대장- 똑바로 안 해? 야 후임도 똑같이 관리해 빨리 뛰어 아닙니다 밥부터 먹었습니다 밥부터 제가 먹었습니다
제가 나는 일 잘하는 중대. 제가 교육시켰습니다. 일을 정말 열심히 하지. 제가 교육시켰습니다. 제가 교육시켰습니다. 제가 교육시. 지금 선임을 때려. 나 병장인데 가도 되냐? 자, 전원 집화. 야, 내리가. 야, 부대 내 부조리가 있다는 소식이 들렸어. 이거 사실이야, 아니야? 아니야. 인간아, 난 너를 믿어. 알지, 인간아. 아, 잘하자. 지금 군내 탈영병이 나타났다고 합니다. 탈영병? 연어가 밥을 먹으러 도망쳤다고 합니다. 야. 자, 오케이. 책좀 봐주십시오. 자, 제가 김연호. 자, 좀. 탈영병을 들고 어그로를 끈다. 자, 실시. 책좀 봐주세요. 책 좀 봐주시라고요. 책 좀 봐주세요. 책 좀. 난 벽이다. 분대장님 살아계십니까? 그렇죠. 분대장이라고 했나? 아니 책 보라고 책 보라니까야지. 여태급 아니 책 좀 보세요 지. 아니 제가 다 못하니까요. 나는 개똥벌. 나는 흑인. 아야 책 봐봐 진짜. 아이 책 봐봐. 나 너무 제 벽에다가 얼굴 받고 있어. 벽에다가. 아유 탈영병이 몇 명이야. 아유. 시작 1. 회장도 탈영했어. 씨. 여러분 무슨 일이 생겨도 어른. 씨발. 중대장은 너희와 함께 탈영을 하기로 결심. 야 씨발 야 군대장 나보다 빨리 죽었으니까 너 이제 내 후배야, 임마. 면 타령을 하냐? 야 우리 그거 하자. 그러면 중대장은 타령이 하고 자. 야 먼저 중대 타령이다. 후배고. 야 10만부. 그거 하자. 야 이제 내가 마지막까지 살아남았어. 이제 내가 중대장이야. 오케이. 야, 그냥 왕게임으로 하자, 얘라, 차라리. 너보다. 야 너보다 병- 늦게 죽었어. 상병 새끼가 말이 많어. 나 병장이야. 아니 저걸 왜 패? 아니 오케이 나 혹시- 선병할게. 나 선병할게. 나 병장. 연어가 일병이야. 인간이가 이병이. 인간이가 해야지. 인간이가 제일 먼저 죽었어? 혹시 이번 컨셉 그 야, 계급 사회인가요? 김용룡. 맞다. 야, 너 부대 관리 똑바로 안 하니? 너 후임 관리 똑바로 안 하니? 야, 죄송합니다. 야, 죄송합니다. 김연호. 반등수면 안 내지, 김연호. 지금 안 가. 저 배급 새끼가 둘이야. 야, 용룡아, 이상하지 않냐? 예. 야, 1병, 죄송합니다. 2병 둘 다 어떻게 다 패급 새끼들밖에 없어. 죄송합니다. 내가 말년에 씨발 왜 이렇게 꼬여갖고 이상하지 않냐? 관리 똑바로 하겠습니다. 그래, 잘 좀 하자. 야, 나 금방 나가잖아. 잘 좀 하자. 예. 계급 사회다. 이번 영상 컨셉 계급 야! 사회다. 야 1병 김인간 내 눈 앞으로. 2병이라며? 네 1병임. 연호가 제일 먼저 죽었어? 제가 이병입니다. 오케이. 야 1병 김인간 내 앞으로. 중대장님! 조심. 중대장님! 중대장은 너희에게 실망하지 않았다. 호이자! 아니 어차피 돈까지잖아. 중대장이 뭐 하셨다. 아니 야, 형님모 넣어. 야, 연윤모 넣어. 연윤모 넣어. 이병 연유모. 이병 야, 내가 야 어디까지 2병 맞추냐. 김연호 내 눈 앞으로. 이병 김연. 씨발 2병 따위가 웃어? 야 얘 막혀가지고 못 가는데. 야 큰일 났다. 잠깐만.
야 아무나 저 카트 밀어봐. 그러니까 나 지금 존나 열심히 하는 중. 이거 우리 한 번에 에이스죠 이거 한 번에 에이스 써서 하죠. 안녕. 만두요 무식 가는 거 왜 이렇게 재밌지? 뭐 집 가? 이병 나부랭이가 집을 가? 너 타령할 거야 너? 너 미쳤어? 타령? 골방이나 조전. 오 진짜 까대. 아니 하필 저기 딱 끼냐 진짜 미친. 아니 저기 딱 낄 수가 있는 거야 카트가. 거요. 야 여기가 무한성이다. 오케이 오케이. 아니? 우와. 내 거야. 이 씨발 일병 나버리. 더블 킬. 야 유원이 씨발 일병 나부랭이. 한판더 해? 이거 찐막. 오케이. 오케이. 아 찐막이 어딨어. 레벨 3는 가야지. 저것도 3스테이지는 가야지. 너 때문에 못 아, 가 임마. 아 3스테이지는 가야지. 너그 때문에 못 간다고. 아 나 제대로 할게. 아 제대로 하자. 랩이고 자시고 그냥 이거 찐막이야. 힘들어. 에잉. 야이씨. 야 진짜 오해하지 마. 빠빠빠빠빠빠. 막판이면은 던져도 되겠죠 어차피. 야 이 새끼야. 야, 인간아, 이거 조금- 너 밥 먹기만 해봐. 저다 먹었습니다. 저 문제까지 했습니다. 야 일병 김인간 내 앞으로. 야 이제 내가 분대장이야. 야 이제 내가 분대장이야. 정말이니까. 야야야 제일 빨리 죽은 애 누구야? 똑바로 안 해? 이 야, 쟤- 인간입니다. 이 인간 내가 이런 일을 나서야 돼. 아, 오케이 인간이 신입해 이제. 인간 신입. 빨리 가가지고 회인 교육해. 야 두 번째로 죽은 애 누구야? 야 두 번째로 죽은 애 누구야? 이병 김윤우 이병 김윤우. 야 그러면 계급이 바뀌었다. 인간이가 신입이고. 야 이병 김인간 야 제대로 하자. 야 제대로 하자. 야 야 따라와라 얘들아 따라와라. 야, 안 따라오시. 야, 아야야야. 야, 저 A급 판들 뭐 하는 거야 지금? 제가 분대장님 빨리 들어오시지 말입니다. 앞에 가면 뒤집니다 말입니다. 뭐가 있길래 그러느냐? 그 팔다리 그 납치하는 애하고 용왕족발 보쌈. 아이고. 저기 앞으로 가면 두팀 말입니다. 지금. Oh, this is pumpkin pie. 일정인데. 야채기야 뽀삐. 뽀삐. 너 니가 아니 이거 몰라. 첫 번째로 죽은 애가 인간이 나왔대. 인간이가 죽고 내가 죽고 연어가 죽고 네가 죽고 용영이가 죽었어. 그럼 내가 동생이야. 아니 네가 중대장이지. 그지? 아니 내가 무슨 소리야? 내가 많이 올린 거잖아. 야. 아니 죽은 거 아까 그 야차 뜰 때. 아니 그게 아니라 살아남은 무슨 아니야? 그 아까 플레이할 때면은 네가 중대장이고 그러니까 연어 인간이 용용이 나 너. 나는 말년이라 갖고 그냥 저 앞에 있어 원래. 말년인데 내가 뭘 일을 하냐. 말년인데 내가. 야. 조용히 하도록. 야. 이상 있으면 말해라. 이상 있으면 말해라. 야 나 씨발 구라한 거 인간이가 몹인 줄 알았어. 나 인간이 소리 듣고 저 새끼 몹인가? 인간이 몹인 줄 알았어. 인간이병 무슨 일 있었나? 성윤모? 성윤모? 네, 성육모입니다. 조지 마라 이것들아.
주지 말라고? 우리 이길 수 있다. 야, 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 야 무기 줘봐. 야 무기 줘봐. 아 무기가 없네. 잠깐. 타로 카드. 내가 자폭하면 니들도 야, 주냐 일병 혹시? 나무랭이 닥쳐. 얘들아 내가 친구를 불러왔어. 야 혹시 야 혹시 나 지금 이상 아 왜 저 친구가 씨발로 야 이 씨발 새끼야 그냥 그대로 뒤져 이 새끼야 아 미친 새끼야 왜 이래 사이코냐 야 나 혹시 이 상태로 자폭하면 어떻게 되냐 야 열어 사이코는 쟤인가? 야 열어 장애. 야 어그로 끌고 올게 내가 뭐야? 죽어라 김인가 나 간다. 나무 위에 쳤어 로리 김이 야이 미친 새끼야 야 아니 나 안해 야야야야야야야야야야야 야 이 계급사에 씨발놈아 야 계급사에 그래 싸우자 이 개새 야 야, 계급사에 니가 너희 씨발아 김인간이 개새끼야 자 이번 영상 제목은 계급사회였습니다. 이번 영상 제목은 유튜브 아 씨발 그냥 욕할래요였습니다. 이 이상 아니, 시청해주셔서 감사하오니 인트로는 김인간의 죽음으로 대체하겠습니다. 엘리우스 젤리우스 익스트리무스 야 김인간 제발 김인간 젤리우스 익스트리무스 왜 안 나와? 젤리우스 익스트리무스 앞에 자꾸 땡겨. 젤리우스 익스트리무스 됐다. 아 전화하기 싫다 진짜. 야야야야야 번외로 마지막으로 한 번만 이상. 야 진짜 찐막 4명이서 찐막 진짜 수고하셨습니다. 아 진짜 찐찐막